వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు బీరకాయ ఫ్రై ఎలా చేయాలో చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసి పాన్ పెట్టాను. ఆయిల్ వేసి వేడైన తర్వాత తాలింపు గింజలు, వెల్లుల్లి దంచి వేసాను, పొట్టు తీసి, కరివేపాకు ఇవి వేసాను. ఇవి కొంచెం వేగాలి. మంచి స్మెల్ వస్తుంది వెల్లుల్లి దంచి వేస్తే. పోపు వేగింది. ఇందులో బీరకాయ ఇవి వచ్చేసి బాగా వాటర్లో సాల్ట్ వేసాను. ఆ వాటర్తో బీరకాయ తొక్కు అయంతా బాగా కడిగాము. సో ఈ పురుగుల మందు పెస్టిసైడ్స్ ఫుల్గా ఉంటాయి. సో మ్యాక్సిమం ఆకుకూరలు, కూరగాయలు సాల్ట్ వేసిన వాటర్ దాంతో అయితే చాలా బాగుంటాయి. బీరకాయ ముక్కలు కట్ చేసా, పీల్ చేసి వేస్తున్నాను. ఎప్పుడైనా అవి బీరకాయ తొక్కు ఉన్నప్పుడే వాష్ చేయాలి. వాష్ చేయకుండా తొక్కు తీసాక వాష్ చేస్తే, ఇది బీరకాయ మామూలుగానే వాటర్ కంటెంట్ ఉంటుంది. తొక్కు తీసాక వాష్ చేస్తే ఫుల్ వాటర్ వచ్చేస్తాయి. సో నేతి బీరకాయలు అంటారు కదా, లేతవి చూసుకొని తీసుకోవాలి. దీనికి తగినంత పసుపు, సాల్ట్ కలిపేసి మూత పెట్టేయాలి. మగ్గుతుంది. మూత తీసి చూసాను. వాటర్ కంటెంట్ ఉంటుంది కాబట్టి వాటర్ ఇలా చూసారా, ఇవన్నీ వాటరే. అందుకే కడిగేసి పీల్ చేసి అప్పుడు పీసెస్ చేయాలి. ఈ వాటరే మనకి సరిపోతుంది ఫ్రై అవ్వటానికి. తొక్క తీసాక కడిగితే ఈ వాటర్ కాస్త ఇంకా డబుల్ అయిపోతాయి. సో టేస్ట్ అనేది ఉండదు. మూత పెట్టేద్దాం. ఇంకొంచెం ఫ్రై అవ్వాలి. ఆల్మోస్ట్ కొంచెం బ్యాలెన్స్ ఉంది, ఇంకా ఉడకాలి. ఒక 5 minutes చూద్దాం. దీనికి సరిపడా కారం, కొంచెం మసాలా కారం, కొత్తిమీర యాడ్ చేశాను. సో బీరకాయ ఫ్రై రెడీ అయిపోయింది. మీరు ట్రై చేసి ఎలా ఉందో నాకు కమెంట్లో తెలియచేయండి. For more videos, subscribe, like, share. See you on next video. Until then, take care. Bye bye.